right。 不用要了啊，放這邊吧。 Sounds good. All right. 麻煩你囉。 Let's start. Woo! Excited. 欸？ 笑什麼？ 欸，三牛啊。 Some rice balls. 欸，小吳。 𠊎使用忒了，你有帶別罐嗎？ 欸，沒有啊，但應該有吧？欸，我看一下。 有嗎？ 欸。 不行啊，馬上要開始賣了。 欸，oh no, we ran out of gas. 無關係，無關係。 啊，怎麼賣啊？ 𠊎去買啊，我去買啊。哦， 我去哪裡啊？哦，趕快啊！啊，小吳，go go go！哇，看到客人，哇，hurry hurry hurry！哇，小吳。Oh no, oh no！哎，小吳在哪裡啊？Where is he? Hurry, hurry！哎呀！好。小吳！啊，尋著了，𠊎係尋著了啊！來，來，做對了。三牛，三牛！啊，𠊎係買轉來了！啊，買轉來了啊！ 這裡就有啊。 欸？那麼遠啊？ 那麼久啊？Such a long time。 哦。 趕快，趕快，OK。 還要跑那麼久。 Let's go, let's start. 好，好，好，開始準備，開始準備。來，來，來，來。 哦。Thank you, thank you. OK。好。 All right, we can start. 準備開張了。 好，客人， 來啊！ Come, come, come. 哦，來啊，來啊，來啊！哦，出門个時節哦，就無發現瓦斯用忒了。 We ran out of gas，真的讓人緊張啊！我們下一次出門前要再檢查。 對呀，好險附近有賣瓦斯罐，要不然就開天窗啦。